เหมย เฮาแต่งงานกั๋นบ่ ถ้าเปิ้นแต่งงานกับตั๋วเนี่ย เปิ้นต้องไปไหว้ป้อกับแม่ตั๋วก่อ ไหว้ก็ไหว้น่ะค่ะ แต่บ่ต้องไหว้ขวดโซดา ขวดเหล้า ขวดเบียร์นี้ อันใดเลย กราบงามๆ ป้อเบียร์แม่โซดา ลูกขอสัญญาด้วยหัวใจ๋ว่าจะดูแลเหมยหื้อดีตี้สุด ด้วยหัวใจ๋กับตับและไตทั้งสองข้างของลูกเลย โอ้โห ขนาดนั้นเลยกา อันแต่งก็แต่ง ถ้าพรุ่งนี้ตื่นมาแล้วจ๋ำได้นะ จะใส่ชุดเจ้าสาวรอเลยอะ โอ้โธ่ เอางี้ ถ้าสูเขาสองคนใค่อยากแต่งงานกั๋นนะ เดี๋ยวเจ๊จัดเนรมิตร้านเหล้าของเจ๊ให้เป๋นงานแต่งสุดอลังการไปเลย เอ้ย เอา ชน เจ๊บ่กิ๋น เพราะว่าเข้าพรรษา วันนี้ก็เป๋นวันดี ตี้ขี้เหล้าสองคนมาแต่งงานกั๋น ในฐานะเจ้าของร้าน ขอจัดงานแต่งเป๋นพิธีแรก นี่คืองานแต่งตี้มันมีสุดๆ มีก้าเสื้อก้ากิ๋นหมูกระทะ เจ้าบ่าวเจ้าสาวก็หาหายแฮงเมื่อ 15 นาทีตี้แล้วเนี่ย เฮ้ย เฮาขอสาบานต่อหน้าฟ้าหน้าดินแล้วก็ต่อขวดเบียร์ ว่าเฮาจะเมากับเหมย ไปจ๋นกว่าตับเฮาจะหยุดเต้น ข้าเจ้าก็ขอสาบานเหมือนกั๋น ว่าต่อหื้อตับจะพังเนี่ย ข้าเจ้าก็จะบ่เปลี่ยนใจ๋เป๋นใจ๋นะเจ้า เอา ชน เจ้า Let's go เดี๋ยว บ่ได้ใส่แหวนเน่อ โอ้ ใส่แหวนอ่ะ เจ้าบ่าวเจ้าสาวใส่แหวนกั๋น ลั่นลั่นเปิดเพลง Let's go อ้ายก็บ่ฮู้จะเยียะจาใด สิ่งตี้ทำได้คือภาวนา แค่อยากหื้อน้องน่ะลองสบต๋าจะได้ไหม อ้ายก็บ่ฮู้จะเยียะได้ดี สิ่งเดียวตี้มีก็คือหัวใจ๋ แค่อยากหื้อน้องน่ะลองเปิดใจ๋หื้ออ้ายจิ้ม อีนางเอ๋ยน้อง โอ้ โอ้ อีหยังอะ มันลุงลังนี่เราเหลือบ่ะ ถึงเฮาจะล้มเนี่ย เฮาก็จะล้มข้างๆ เหมยอย่างอี้ตลอดไปเลย โอ้ย มันใช่เวลามาโรแมนติกกว่าเนี้ย สิ่งเดียวตี้มีก็คือหัวใจ๋ อยากหื้อน้องน่ะลองเปิดใจ๋หื้ออ้ายจิ้ม โอ้ย เจ็บก่อ เจ็บ ตั๋วเนาะ ตะคริวกิ๋นขาแล้ว เมื่อกี้ปอกกะแดกอะ ซิ่งไปคู่ใส่เวทีซิ่งปูดหมดแล้วเนี่ย โอ้ย บ่เป๋นหยัง อันเดียวตั๋วใส่เตียวเปิ้นก็ได้ เอา อ๋อ ตั๋ว นี่เขาก็พอว่างานแต่งเขาเป๋นงานแต่งตี้ตลกแล้วว่ะ เปิ้นก็อยากหื้อจาวบ้านเนี่ยฮู้เหมือนกั๋น ว่าถึงแม้ว่าเตียวเปิ้นจะหาย แต่หัวใจ๋เปิ้นก็อยู่ตี้เหมยตลอดเน่อ เซ็กซี่ ขณะนี้เนื่องด้วยเจ้าสาวชุดขาด เจ้าบ่าวจึงถอดเตี่ยวให้เจ้าสาวใส่เหลือแค่แต่ใน เป๋นบ็อกเซอร์ และเกิบตี้เพื่อนห้ามใส่ บ่มีเกิบใส่แล้วนะเจ้า สำหรับเจ้าบ่าว วันนี้เป๋นงานแต่งแบบเมาๆ ตี้ไม่เชิญชวนพ่อและแม่มา อ้าว ต๋อนนี้คนดู 20,000 คนแล้ว เถิงเฮาจะบ่มีแหวนเพชร บ่มีบ้าน บ่มีสินสอด แต่เฮาก็มีหัวใจ๋อันเดียว ตี้มันยังบ่พังเหมือนกับตับเฮา เถิงตั๋วจะเป๋นคนอู้ไปเลย เสี่ยวไปเลย ไปเลย แล้วมันก็ฮักตั๋วคนเดียวเนาะ เข้าใจ๋ก่อ ขอฮักกั๋นนานๆ เมินๆ เนาะ รักกันได้ไม่นานหรอก นี่มันตลกอะไรเนี่ยเมยฮะ มาแต่งงานกับไอ้ขี้เมาที่ไหนไม่รู้ ที่ร้านเหล้าเล็กๆ บ้านนอกบ้านนอกเนี่ยนะ มันเป๋นเรื่องตลก แต่มันคือเรื่องจริงจ้ะ ต๋อนตี้ท่านเสียใจ๋น่ะ ร้องไห้อยู่ร้านเหล้าคนเดียวน่ะ แกไปอยู่ตี้ไหนฮะ ไอ้บอย มีแต่นัทคนเดียวตี้อยู่ข้างๆ เฮาในวันตี้เฮาบ่มีใผ แล้วแกมีอะไรจะพูดไหมฮะ ไอ้ขี้เมา เถิงกูจะเมา แต่กูก็เป๋นคนเดียวตี้คอยปลอบใจ๋เมยต๋อนตี้เมยไห้ เถิงกูจะเมา บ่มีบ้าน บ่มีรถอันใหญ่ๆ แต่กูก็มีหัวใจ๋อันบริสุทธิ์หื้อเมยแต๊ๆ เลยเว้ย ความรักของพวกแกเนี่ย มันก็แค่เรื่องฉาบฉวย คนบ้าคนบออะไร พบรักกันที่ร้านเหล้า มันไร้สาระสิ้นดีอะ บ้าเปล่า บ้าเหรอ เราสองคนเนี่ยคือรักแท้ เราก็ต้องขอสุมาอภัยด้วยนะ ตี้ต๋อนเฮาเมาแล้วเอาหัวใจ๋ไปหื้อคนอื่นแล้วอะ ไปเลย ออกไปจากร้านกูเลย ไอ้ห่า โอ้ย มาร้านใคร ไป ออกไป ไปไหนก็ไป ไป จะไปหาขี้กิ๋นเหล้าเด้อ แน็ก ตั๋วเกยจูบต๋อนเมาแบบซึ้งๆ ก่อ บ่เกยอะ ต๋อนนี้ก็เมาแล้ว ลองจูบบ่ เปิ้นฮักตี้ตั๋วเป๋นอย่างเงี้ย สุมาเต๊อะ กิ๋นนักไปหน่อยอะ Action Project.